정상소음 알아보기. 건조기에서 이상한 소리가 나요. 건조기 동작 중 달그락 탁탁 쿵쿵 소리가 나면 단단한 물체나 물기가 많은 딱딱하고 무거운 옷감들이 건조통에 부딪히며 내는 소리입니다. 물기가 많은 옷감이나 단단한 물체가 드럼통에 부딪히면 건조기에서 소리가 날 수 있습니다. 옷에 달려있는 지퍼나 단추를 잠근 다음 바깥으로 나오지 않게 뒤집어 주세요. 또 세탁물의 호주머니 속에 들어있는 동전이나 열쇠와 같은 단단한 물체를 모두 꺼낸 뒤 건조기에 넣어주세요. 동작 중 컴프레서에서 삐, 소리가 나는 것은 건조 초기의 컴프레서가 더 고속으로 회전하며 나는 소리입니다. 건조 중 윙, 끄르륵 소리가 나는 것은 배수 펌프 동작 시 발생하는 소리입니다. 부가 기능에 다림지룡 알림 기능이 설정되면 건조 중간 다림이 표시가 뜨면서 알람이 약 1분간 울립니다.